มาใดมาใด มาเด้อมาเด้อพี่น้อง มื้อนี้เข้าสวนเก็บผักสลัดสีม่วงของเฮาเนาะจ้า แต่จริงๆ แล้วน้องเป็นผักสลัดสีแดง แต่ว่าน้องรับแสงแดดบ่พอ น้องก็เลยกลายเป็นสีม่วงจ้า แต่ถ้าได้รับแสงแดดเพียงพอ น้องสิกลายเป็นสีแดงอ่องตองคือแก้มคนเก็บเลยจ้า มื้อนี้เก็บผักสลัดว่าสิกินเมี่ยงกุ้งเผาจ้า มื้อนี้ไปตลาดนัดมาได้กุ้งขาวกับกุ้งก้ามกรามมาค่ะ ก็เลยเก็บผัก แล้วกับผักบางส่วนก็ซื้อมาแต่ตลาดเนาะค่ะ เพราะว่าอยู่ในสวนของเฮาบ่ทันใหญ่ อยู่ในสวนก็สิมีผักสะระแหน่นำแหน่ เฮาก็เก็บเด็ดมา แต่ว่าผักก็จักเป็นอิหยังดอก หัวหยองๆ กูดๆ และแล้วเฮาก็สิไปล้างกุ้ง อันนี้คือสิเป็นกุ้งก้ามกราม ไข่อยู่ท้อง แล้วก็สิมีไข่อยู่หัวนำจ้า เฮาก็สิทำการล้างทำความสะอาด แล้วก็ตัดหนวดเนาะจ้า มื้อนี้ สงสัยตอนแรกก็สิคิดว่ามีแต่กุ้งตัวผู้คือมีหนวดสุดโตแท้ บ่ได้แท้ กุ้งตัวแม่ก็มีหนวดคือกันจ้า แล้วก็มีไข่ อันนี้ผ่าหลังแล้วก็เอาไปย่างจ้า อันสิลองเบิ่งนะคะ เพราะว่าเห็นเพิ่นย่างแล้วก็ย่างเนยผ่าหลังเป็นตาแซ่บตาแซ่บค่ะพี่น้อง แต่ว่ามื้อนี้บ่มีเนยเนาะค่ะ เพราะว่าบ่ได้เตรียมพร้อม บ่ได้ตั้งตัวว่าสิไปตลาดพร้อมจ้า แค่ผ่านก็เลยคิดอยากกินก็เลยแวะลงไปซื้อ มากะจัดแจงเป็นที่เรียบร้อย ตัดหนวดกุ้งตัวผู้ถิ่มเป็นที่เรียบร้อย เบิ่งไปเบิ่งมาแม่นกุ้งโตแม่ และแล้วเฮาก็เอาไปผ่าหลังไปย่างสองสามโต ที่เหลือก็บ่ได้ผ่าย่างเลยค่ะ อันนี้คือการผ่าท้องเนาะค่ะ บ่ได้ผ่าหลัง โตนี้ผ่าแล้วก็งะๆ ออกจักหน่อย แล้วเฮาก็สิเอาไปย่าง มันก็สิฟดบอกๆ แล้วเฮาก็สิตักกินมันกับข้าวสวย แซ่บนัวค่ะพี่น้องค่ะ อันเฮาสิลองผ่าจั่งซี้จักสองสามโตเนาะค่ะ แต่กรรไกรเฮาก็บ่ค่อยคมเท่าใด เพราะว่าบ่ค่อยได้ใช้งาน ส่วนมากสิเอาไปตัดผัก มื้อนี้เอามาตัดกุ้ง มันก็เลยบ่คมค่ะ และแล้วเป็นจั่งใด บีได้แล้ว เอาไปย่างเลยจ้า มื้อนี้ก็เฮาก็สิย่างอยู่ในสวนของเฮานี่แหละจ้า เพราะว่าบรรยากาศดีบ่ฮ้อนจ้า ก็เลยตั้งเตาย่างกุ้งเลยค่ะ บรรยากาศตอนค่ำๆ ก็ลมก็สิพัดเย็นว่อยๆ แล้วก็ยุงก็สิแตกตื่นออกมาหลายเติบ เพราะว่ายุงหอมกุ้ง ยุงก็สิออกมาเบิ่งว่ามาเฮ็ดอิหยังอยู่นี่น้อ เพราะว่ามื้อนี้ตั้งใจสิมาถ่ายคลิปอยู่นี่ ก็เลยเป็นจั่งซี้จ้าพี่น้องจ้า ย่างไปย่างมาก็สิเป็นสีเหลืองอ่องตอง แล้วเฮาก็สิมาล้างกุ้งขาวเนาะค่ะ อันนี้ก็สิเป็นกุ้งขาวของเฮาที่ซื้อมา เอามาครึ่งโลค่ะ เพราะว่าบ่ได้เอาหลาย ตอนนี้ยังบ่อยากกินหลาย ย้านตุ้ย ก็เลยกินอย่างละนิดอย่างละหน่อยจ้า เฮาก็ล้างทำความสะอาดคือเก่าค่ะพี่น้อง บ่ได้แกะเนาะค่ะ มื้อนี้อยากกินย่าง ปกติก็สิแกะเอาไปเฮ็ดกุ้งแช่น้ำปลา หรือว่ากุ้งสะดุ้งนั่นก็แซ่บคือกัน แต่มื้อนี้เฮาสิเอาไปย่างเนาะค่ะ มื้อนี้บ่ได้ตัดหนวดเนาะจ้า กุ้งขาวเฮาก็สิเอาล้างใส่ถาดแล้วก็ไปย่างใส่เตาถ่านเลยเนาะจ้า สิได้แซ่บนัว หลังจากนั้นน่ะ เฮาก็สิมาล้างผักต่อทำความสะอาดเนาะค่ะ มื้อนี้เฮาก็สิกินเมี่ยงกุ้งหรือว่าพันกุ้งนั่นเอง น้ำจิ้มเฮาก็บ่ได้ตำเนาะค่ะ มื้อนี้เฮาเมื่อย เฮาซื้อมา ผักบางอย่างเฮาก็สิซื้อมาแต่ตลาดเนาะค่ะ ส่วนสีม่วงๆ อันนี้ก็อยู่เก็บจากสวนเนาะค่ะ กับใบสะพลู ส่วนต้นผักหอมหรือต้นผักชีเฮาก็ซื้อมา และแล้วกุ้งของเฮาก็สุกเนาะค่ะ เป็นสีเหลืองอ่องตอง เป็นตาแซ่บตาแซ่บ หอมแล้ว แล้วก็พร้อมเสิร์ฟแล้วเด้อจ้า มาเด้อพี่น้อง แซ่บๆ นำกัน บาดนี้ก็ลงมือหยุมเลยจ้าพี่น้อง แกะกุ้งค่ะ อันนี้กุ้งก้ามกรามเนาะ เฮาก็จิ้มน้ำจิ้มซีฟู้ดของเฮาแซ่บหลาย เนื่องจากว่าเฮาบ่ได้กินอาหารทะเลมาโดนแล้ว มื้อนี้เป็นมื้อแรก เฮาก็เลยแบบแซ่บคักหลายจ้า อันนี้ก็บ่แม่นเบียร์เด้อค่ะที่กินนี่ แล้วก็บ่แม่นน้ำเปล่าค่ะพี่น้องค่ะ สิเป็นน้ำโออิชิ เฮาก็จัดแจงผักเฮามาห่อเลยเนาะจ้า ผักก็กรอบกรอบ บ่ขมเด้อจ้า เพราะว่าอันบ่ทันได้แก่ เฮาก็ห่อเลยจ้า จัด จริงๆ ก็สิมักดูดจักหน่อยค่ะ มักดูดหัวกุ้ง เพราะว่าสิได้หยำ สิได้แกะ แล้วก็มักแกะกุ้งกินเอง เพราะว่ามันได้อรรถรส ได้ความลำบากดีค่ะ ได้แสบมือพร้อมค่ะ ห่อคำใหญ่ๆ เลยจ้า น้ำจิ้มซีฟู้ดของเฮา มาพี่น้องแซ่บๆ นำกันเด้อ บรรยากาศตอนค่ำๆ นั่งกินกุ้งย่าง แซ่บๆ พี่น้อง ผักอีเลิศของเฮาเป็นจั่งใด ใบใหญ่ๆ หาแต่ปลูกเด้นี่ เพราะว่าตอนไปอันถอนมาปลูกกับเพิ่นก็มีใบอยู่แล้ว มาปลูกเพิ่นก็บ่เหี่ยวเลยจ้า เอามาห่อกับกุ้งโตใหญ่ๆ จั่งซี้ มาพี่น้อง คำใหญ่ๆ ตาบ่สวดเด้อจ้า แต่ว่าแข้วห่างแหน่จักหน่อย แต่ก็บ่เป็นหยังดอกจ้า งามอยู่ ถึงแข้วสิห่างก็บ่เป็นหยัง แต่เป็นสาวผู้บ่าวก็พ้อมาหลาย ตั้งแต่มาพ้ออ้าย จักเป็นจั่งใดบุนี่ ใจมันเต้นตึกๆ ลมหายใจบ่คงที่ บ่แม่นใจน้องนี่มันหลงฮักอ้ายละบ่ จั่งใดคะ กุ้งของเฮา อันนี้สิเป็นกุ้งก้ามกรามเนาะค่ะ กายไปกายมาก็เป็นหัวใจโอนโตนสีชมพู มาใดมาใด มาเด้อมาเด้อ มื้อนี้สิพามาเบิ่งกุ้งแปลงร่างเป็นรูปหัวใจสีส้มอันสดใส เหลืองอ่องต้อง กินไปกินมาพัดว่าแปลงร่างพี่น้อง มาเด้อค่ะ กินกุ้งย่างนำกัน กุ้งกับผักห่อใส่กันแซ่บๆ พี่น้อง เบิ่งกล้ามอยู่แขนเป็นมัดๆ สะมัดนอ เป็นตาเอาไปไถนาซอยอีพ่อ หน้าโนนหน้าหลุมคือสิซุ่มดีเนาะ คันได้อ้ายรูปหล่อมาเป็นคู่นอนฝัน สิบอกอีแม่ปันหน้าตีนบ้านให้เฮ็ด ผู้เฒ่าเพิ่นบอกว่าเวลากินข้าวอย่าร้องเพลง มันสิได้ผัวเฒ่า บ่เป็นหยังค่ะ ข้อยมักผู้เฒ่า ข้อยแพ้ทางผู้เฒ่าค่ะ แฮงเฒ่าข้อยแฮงมักค่ะ บ่เป็นหยังค่ะ มาเด้อพี่น้อง คำใหญ่ๆ แข้วห่างๆ นำกันค่ะพี่น้องค่ะ ใส่น้ำจิ้มซีฟู้ดราดลงไป แล้วก็มอมเลยเนาะค่ะ แล้วก็หย่ำให้มันแหลก แล้วก็อื่นลืดอื่นลืด แม่นหมากผีพรวน อยากกินฮอดสวนอ้ายเอ๋ย หย่ำลืดอื่นลืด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  กลืนเลย คันได้อ้ายมานอนเชย คือสิบ่เสียชาติ